วัสดีต๋อนเจ๊า ต๋อนนี้เป๋นเวลา6 โมงเกิ่งเจ้า ตี้พะเยาบ้านเฮาก็มีอากาศหนาวเล็กน้อย ต๋อนเจ๊าจาอี้แม่นึกก็ตื่นมาฮดผักก่อนเลย อันนี้กะหล่ำปี๋ของแม่นึกนะเจ้า อันปลูกมาก็บ่ได้ใช้สารเคมีหยังสักอย่าง ก็เลยแมงไปกิ๋น ต๋อนนี้จะเริ่มดีขึ้นละเจ้า อันนี้ก็เบบี้คอสใหญ่ล่ำ บ่มีใผเด็ดกิ๋น และก็มีคะน้า ใบมิ้น แล้วก็ตะไคร้และต้นหอมเจ้า ฮดผักแล้วแม่นึกก็จะไปหุงข้าวเกี๋ยไก่ พอแม่นึกก๋ำถังข้าวมา มันก็จะต๋ามก้นมาเลย กิ๋นกาแฟต๋อนเจ๊าก็ไปทำอาหารกั๋นเลย ขอตั๋วไปเก็บตะไคร้ก่อนเจ้า วัตถุดิบวันนี้ก็มีผักปัง แหนม หอมแดง พริก ตะไคร้ กระเทียม จะเอาไปปั่น ต๋อนปั่นบ่ดีลืมเอากะปิลงไปตวยนะเจ้า ต๋อนนี้เฮาจะเอาพริกแก๋งใส่ลงน้ำเดือด ปรุงด้วยผงปรุงรสชูรสเจ้า จากนั้นก็เติมแหนมหมูลงไปนะเจ้า ตามด้วยมะเขือเทศและผักปังเจ้า สุกแล้วเฮาก็ตักไปกิ๋นได้เลยนะเจ้า อย่าลืมไปทำต๋ามกั๋นดูนะเจ้า อร่อยแซ่บ เมนูนี้จื้อว่าแก๋งผักปังใส่แหนมนะเจ้า รสชาตินี่เปรี้ยว เค็มอ่อนๆ หอมกะปินะเจ้า วันนี้แม่นึกขอตั๋วไปกิ๋นข้าวเจ๊าก่อน ช่องลุงเลินป้านึกขอลาไปก่อน ฝากกดไลก์ กดแชร์ กดซับสไครบ์ หื้อจิมเจ้า